자, 2m 사다리의 첫 그 계단에 저희들이 완벽하게 지금 미장 작업을, 저것은 미장 작업을 좀 두껍게 지금 하고 있습니다. 그 총괄본부장 그 미장 작업 좀 두껍게 하면 그 방품목으로 만든 그 사다리도 상당히 잘 또 견고하게 이렇게 또 그죠. 고정이 확실하게 되죠. 확실히 되겠죠. 예. 예. 물론 뭐 피스를 박았지만 또 이 공고리까지 하면은 뭐 그 방품목 그 사다리가 상당히 견고해지겠죠. 예, 2중 3중으로 안정성이 보장되는 거죠. 그리고 그 밑에 아까 그 틈새 완전히 완벽하게 지금 공고리 들어갔습니까? 예. 이제 공고리 완전히 들어갔고요. 이게 틈새로. 그래가지고 나중에라도 혹시라도 뭐 미흡되면은 미흡 잔전은 금방 조치할 수 있게끔 그렇게 해놨습니다. 그러면 이제 오늘은 이제 5차 각 파이퍼로 이제 또 밑에 공구리 작업을 하고 이제 위에 이제 마무리 이제 2m 방풍목 사다리 밑에 그 부분을 완전히 하면서 이제 사실상 이제 다음 주에 공격을 위한 사전 작업은 거의 오늘 뭐 이 공구리 작업으로 끝나겠네요. 그렇죠. 이제 우선은 이게 사실 안전 문제 때문에 이렇게 하는 거거든요. 안전하게 하려고. 그러니까 안전 조치를 취하는 거 저기서는 오늘로서 이제 안전은 이 윗부분은 다 끝난다고 봐야죠. 오늘 아침부터 이 작업을 하기 위해서 상당히 고생을 많았습니다. 이제 12시가 넘어가는데 이제 요 작업이 마무리가 되면 이제 즐거운 또 이 점심시간이 이제 기다리고 있습니다. 자, 밑에서 이렇게 참 어려운 일을 하는 게 쉬운 일이 아닙니다. 아무튼 고비고비마다 또 이렇게 잘 일이 지금 정리가 되어 가고 있습니다. 그리고 그 밑에 또 몰탈이 좀 더 필요하지요? 예. 여기는 사람이 주로 많이 내려와서 1차적으로 밟는 데기 때문에 조금 세멘 두께가 좀 두꺼워야 돼요. 그래야지 안전하거든요. 저희들이 2월 20일부터 철거를 세우기 시작해서 이제 저희들이 수작업으로 참 오늘이 5월 18일입니다. 18일까지 여러분 이 험악한 시간을 보냈습니다. 앞으로 뭐 얼마나 또 큰 시간들을 이 현장에서 보내야 할지 모르지만 아무튼 우리가 최선을 다해서 정말로 김정은의 땅굴 전쟁을 봉사하는 정말로 어떤 최선을 다하는 그러한 모습을 대한민국 역사에 저희들은 보일 것입니다. 이것이 낭굴사의 또 땅굴 정신입니다. 땅굴 사역을 감당하다가 먼저 또 하늘나라 가신 우리 선배들도 많이 있습니다. 우리 후배로서 최선을 다해서 이번 낭굴사 마지막 작업인 철걸구조 시추 녹지 공법 사실상 우리 민간 단체가 하는 마지막 절개 작업입니다. 이 작업에 우리의 모든 생명을 걸어서 최선을 다해서 김정은의 땅굴 전쟁을 봉사하고 김정은의 적그리스도 집단을 하나님께서 심판하는데 우리 낭굴사가 앞장서겠습니다. 여기는 남양주 수석동 낭굴사 마지막 작업 현장인 철걸구조 시추 녹지 공법 현장입니다. 지금까지 저희들이 몰탈과 일반 세멘트까지 뭐 한 70개 이상 지금 그 이상으로 들어간 상황입니다. 앞으로 또 얼마나 들어갈지 모르지만 최선을 다할 것입니다. 보정되는 거죠. 그리고 그 밑에 아까 틈새 완전히 완벽하게 지금 공구리 들어갔습니까? 예. 이제 공구리 완전히 들어갔고요. 이 틈새로. 그래가지고 나중에라도 혹시라도 뭐 미흡되면은 미흡 잔전은 금방 조치할 수 있게끔 그렇게 해놨습니다. 그러면 이제 오늘은 이제 5차
각 파이퍼로 이제 또 밑에 공구리 작업을 하고 이제 위에 이제 마무리 이제 2m 방풍목 사다리 밑에 그 부분을 완전히 하면서 이제 사실상 이제 다음 주에 공격을 위한 사전 작업은 거의 오늘 뭐 이 공구리 작업으로 끝나겠네요. 그렇죠. 이제 우선은 이게 사실 안전 문제 때문에 이렇게 하는 거거든요. 안전하게 하려고. 그러니까 안전 조치를 취하는 거죠. 그래서는 오늘로서 이제 안전은 이 윗부분은 다 끝난다고 봐야죠. 오늘 아침부터 이 작업을 하기 위해서 상당히 고생을 많았습니다. 이제 12시가 넘어가는데 이제 요 작업이 마무리가 되면 이제 즐거운 또 이 점심시간이 이제 기다리고 있습니다. 자, 밑에서 이렇게 참 어려운 일을 하는 게 쉬운 일이 아닙니다. 아무튼 고비고비마다 또 이렇게 잘 일이 지금 정리가 되어져 가고 있습니다. 그리고 그 밑에 또 몰탈이 좀 더 필요하지요. 예. 여기는 사람이 주로 많이 내려와서 1차적으로 밟는 데기 때문에 조금 세멘 두께가 좀 두꺼워야 돼요. 그래야지 안전하거든요. 저희들이 2월 20일부터 철거를 세우기 시작해서 이제 저희들이 수작업으로 참 오늘이 5월 18일입니다. 18일까지 여러분 이 험악한 시간을 보냈습니다. 앞으로 뭐 얼마나 또 큰 시간들을 이 현장에서 보내야 할지 모르지만 아무튼 우리가 최선. 자, 2m 사다리의 첫 계단에 저희들이 완벽하게 지금 미장 작업을 좀 두껍게 지금 하고 있습니다. 총괄 본부장 미장 작업 좀 두껍게 하면 방풍목으로 만든 사다리도 상당히 잘 또 견고하게 이렇게 또 그죠. 고정이 확실하게 되죠. 확실히 되겠죠. 예. 예. 물론 뭐 피스를 박았지만 또 이렇게 공고리까지 하면은 뭐 방풍목 사다리가 상당히 견고해지겠죠. 예, 2중 3중으로 안정성이 최선을 다해서 정말로 김정은의 땅굴 전쟁을 봉사하는 정말로 어떤 최선을 다하는 그러한 모습을 대한민국 역사에 저희들은 보일 것입니다. 이것이 낭굴사의 또 땅굴 정신입니다. 땅굴 사역을 감당하다가 먼저 또 하늘나라 가신 우리 선배들도 많이 있습니다. 우리 후배로서 최선을 다해서 이번 낭굴사 마지막 작업인 철걸구조 시추 녹지 공법, 사실상 우리 민간 단체가 하는 마지막 절개 작업입니다. 이 작업에 우리의 모든 생명을 걸어서 최선을 다해서